ครับ สวัสดีพี่น้องทุกผู้ทุกคนนะครับเนาะ วันนี้เราก็สิมากินนี่ครับผม เป็นต้มเล้งเนาะ เป็นเอ็นติดกระดูกวัวนะครับเนาะ ก็สิมากินกับผักเนี่ย มื้อนี้ก็สิมีแตงกวา บักเขือเนาะ นี่ก็ผักชีใบเลื่อย กับ นะครับ ผักสลัด น้ำจิ้มแจ่วเขานะครับเนาะ มาครับ กินเด้อพี่น้อง หลาย ปึ๊บ ขออนุญาตใช้มือนะครับเนาะ บางที่ก็ฝนตกนะครับ ช่วงนี้เนาะ นี่ก็มืดครึ้มมาอยู่ ต้มจนเปื่อยเนาะเนี่ยเนาะ นี่ครับ เป็นเอ็นเนาะ กระดูกอ่อน โควิดระลอก 2 ก็ซาไปได้แล้วเนาะ บางที่ก็เดินทางได้แล้วเนาะ แต่บางที่ก็ยังเป็นต้องขอหนังสือเดินทางนะครับเนาะ เพื่อลดการแพร่กระจายของเชื้อโรคเนาะ เป็นอันตรายครับ เอาไปต้มครับเนี่ย ต้มแบบต้มแซ่บเนาะ อู้ แม่งคักเด้ อ็นตามคอมันนะครับเนาะ คอกระดูกพวกนั้น โอ้ ว่าโครงการเราชนะเนาะครับเนาะ เห็นใจผู้เฒ่าผู้แก่เนาะ เพิ่นบ่มีสมาร์ทโฟนแล้วเนาะ ไปธนาคารแต่ตี 3 ตี 4 ก็สิได้เฮ็ดเนาะ บางคนเนาะ ตาดิตนเป็นเจ้าอยู่เนาะ เห็นใจคือกันเนาะ จริงๆ นะ เฮ็ดให้มันสะดวกสบายกว่านี้ได้จักหน่อยเนาะ ข้อต่อครับ กระดูกอ่อนข้อต่อครับ กอดแกดกอดแกดนะครับ เคี้ยวบ่ดี เคี้ยวบ่ดีก็กินได้ครับเนาะ บ่แข็งเนาะ อิ่มแล้วครับเนี่ย บ่ไหวแล้วครับ เกือบ 3 โลครับเนาะ สั่งรวมกันทั้งเอ็นทั้งกระดูกกันเนาะครับเนาะ นี่คือที่พอสนิทครับเนาะ ขอบคุณสำหรับการติดตามรับชมนะครับเนาะ ฝากเป็นกำลังใจให้ด้วยนะครับเด้อ อย่าลืมกดไลค์ กดแชร์ด้วยครับเด้อครับ สวัสดีครับผม